สวัสดีครับทุกคน วุ่นวายสตอรี่แชนแนลนะจ๊ะ อัปเดตอาการหลังที่ข้าวสวยทำหมันมาทุกคน มันก็จะยากๆหน่อย ยากบ่แม่ ยาก คุณหมอไม่อนุญาตให้ถอดลำโพงออกนะครับ มันก็เลยมีความลำบากในการกินอยู่ ลำบากคืออย่างนี้พี่น้อง สิกินน้ำก็ติดลำโพงส่วนโต ซากอยากมีแม่พ่อ ซากอยากมีคือพี่สวย เฮ็ดจังใดดีล่ะพ่อ หนูอยากเป็นหมัน เป็นหมันเหรอลูก เดี๋ยวเป็นหมันเนาะ หนูอายุยังน้อย หนูยังไม่มีเมนส์เลย จะเอาอะไรมาเป็นหมัน หมอบอกว่าให้เอาออกแม่ยาย หมอบอกว่าให้เอาไว้ เดี๋ยวหนูสิเลียจิ๋ม เอ้ย บ่แม่น เดี๋ยวหนูสิเลียแผล พ่อหนูอยากเป็นหมัน อ๋อ แต่ว่าตอนนี้มันมีอันนั้นแปะไว้อยู่แม่นบ่ เออ น่ะ น่าจะได้ น่าจะได้ คุณยายเอาออกแล้วทุกคน พ่อหนูอยากเป็นหมัน โอ้ย อย่าฟ้าวข้าวสาก นี่ข้าวเจ้า แล้วก็คุณหมอบอกว่าพยายามอย่าให้ไอ้เจ้าวัวเนี่ยไปดูดนมแม่นะทุกคน ไอ้เจ้าวัวนี่อันตราย แข้วกะคมพร้อมตอนนี้นะ ยายเบาๆ ยายเบาๆ หนูเจ็บ ยายเบาๆ เอ้ย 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 อ๋อ มันง่ายบ่ โอ้ย โอ้ย สบายตูสบายใจเลยยาย ตูจะสิถอดออกเองแต่โดนแล้ว พ่อหนูอยากเป็นหมัน เออ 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 ลูก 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 กินข้าวก่อน กินข้าวก่อน แล้วตอนนอนค่อยใส่เหรอ ข้าวเจ้า พู้นน่ะ พู้นน่ะ พู้นว่าบ่แบ่งกูเฮ็ดจังสิได้ อยู่จังสิกินได้นี่แป้ง โอ้ย มันฉลาดนะข้าวเจ้าอะทุกคน เนี่ย มันกินคาถุงเลย พ่อหนูอยากเป็นหมัน พอก่อนลูก พอก่อน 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 เรามาอัปเดตอาการข้าวสวยต่อนะครับทุกคน ก็คือ น้องยังติดแผลอยู่นะ มันตึงๆใช่ไหมลูก มันตึงๆ มันสิบ่ตึงจังใด มันเย็บนะ เย็บเข้าไปเป็นกีบเป็นกีบเลยน่ะ สวยแต่เจ็บ สวยแต่ฮ้อง ก็อย่างนี้มาขึ้น สวยแต่เหงาน่ะ ยายเอาหนูขึ้นไปนอนนำบ่ยาย ยายเอาหนูขึ้นไปนอนนำบ่ยาย ว้าย หน้ากล้องเจ้าก็บอกว่าโอเคตัว ดูข้าวสวย แผลอยู่ฝั่งนี้ลูก หนูต้องเลียฝั่งนี้ เนี่ยเป็นหยังมา โตเป็นหยังมา โตหายไปใสมาเมื่อคืนนี่ บักห่านี่ ตีเขาแล้วก็มาเฮ็ดเขาจังซี่ เขาไปทำหมัน มึงยังมาแย่งเขากินอยู่ อุ้ย ถ้ามาสีเบาได้บ่วะ เซ็นเซอร์ไว้เด้อบักบาด ไปแล้วบอกลืมข้าว ลืม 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 เซ็นเซอร์ไว้นะ เซ็นเซอร์คำว่าซี่ไว้นะ บาสใส่เลข 4 เข้าไปนะครับทุกคน อ่ะ พี่น้อง ตาละห้อยอยากกินได้แต่บ่มีแฮงลูก เอามา เอามานี่ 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 กินเอง ยากเนาะเป็นหมันนี่นะ คลอดก็ยาก ให้นมลูกก็ยาก เม็ดเป็นหมันก็ยังยากอยู่ เกิดเป็นข้าวสวยนี่มันแสนลำบากเด้อพี่น้อง เลือกกินพร้อมเด้อ บ่แม่นหยังดอก ข้าวผัดบ่นี่ ยายให้หนูกินข้าวผัดบ่ อันนี้กระดูกพี่น้อง กระดูกมันสิติดคอหนูได้ยาย โอ้ย ตึงแผล อยากกินอยู่แต่มันตึงน่ะนะ สวยเศร้าๆอยู่เด้ อีหยังยายเป็นพัน สวยกินข้าวแล้วเป็นพันเลยบ่ ยายพ่อ พ่อสวยเป็นหมันเสร็จแล้วสวยกะสิอ้วน สวยกะสิคนงามแม่นบ่ แม่น หมอบอกแบบนั้น ถามเองตอบเองบ่ลูก ถามเองตอบเองบ่ สวยเป็นหมันแล้วนะลูก แม่นอยู่เก่ง สวยเป็นหมันแล้ว สวยภูมิใจ สวยเป็นหมัน สวยต้องบ่มีลูกอีกแล้วแม่นบ่ คุณหมอบอกว่าสวยบ่มีอารมณ์ทางเพศแล้วเด้บัดนี้นี่น่ะ คุณหมอบอกนะครับว่า ย้ำอีกทีว่าคุณหมอเขาพูดไว้ว่า พี่พยาบาล อ่ะ พี่พยาบาลบอกว่า น้องจะไม่มีอารมณ์ทางเพศแล้วนะครับทุกคน เพราะว่าไอ้พวงตรงนั้นที่อยู่ในท้องน้องอ่ะ พวงตรงนั้น มาคือภาพที่พวง พวงติ๊ง ภาพอย่างน้อดิ ไอ้พวงตรงนั้นที่อยู่ในท้องน้องที่สร้างฮอร์โมนให้มันเกิดอารมณ์ทางเพศอ่ะ คุณหมอตัดออกไปหมดแล้วนะครับ ซึ่งน้องจะไม่มีอารมณ์ทางเพศ ซึ่งก็น่าจะเป็นผลดีกับข้าวสวยนะ แล้วก็ข้าวสากเนี่ยก็อาจจะต้องใส่กางเกงในหมาต่อไป พ่อหนูอยากเป็นหมัน ก็คืออันนี้ก็คือคอกสุดท้ายจริงๆนะครับทุกคน ส่วนข้าวเจ้าก็ยังไม่ทำนะ แต่ก็ไม่ให้มีอะไรกับข้าวสากหรอก เพราะว่าผมห่วงมาก ข้าวสากเขาเป็นหมาหน้าดุไงทุกคน ถ้าจะให้แบบหน้าดุตานมย่านคือข้าวสวยก็เฮ็ดหยังบ่ได้แล้วเนาะ อุ้ย บ่คือ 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 เอาล่ะพี่น้อง ข้าวสวยขอตัวลาไปก่อนเด้อ ข้าวสวยมีอาการอัปเดตอีหยังพี่น้อง เฮ้ย อย่ากัดลูก บักห่านี่ ข้าวสวยมีอาการอื่นๆ เดี๋ยวข้าวสวยมาหาพี่น้องใหม่เด้อ อย่าลืมกดไลค์กดแชร์และกดซับสไครบ์ให้ข้าวสวยเด้อพี่น้องเด้อ โอ้ย อีหล่าอย่ามาหากินนมแม่ อย่ามาหากินของแม่ กูอยากไล่เสียงเจ้าของเหลือเกินตอนนี้ โอเค ทุกคน สำหรับใครที่ชอบคลิปนี้ ข้าวสวยปิดให้หน่อย อันพี่น้องผู้ใดที่มาคลิปข้าวสวยเด้อ ข้าวสวยเฮ็ดหมันแล้วเด้อพี่น้องเด้อ ผู้ใดถามว่าข้าวสวยสิท้องอีกบ่ ตอบไปเลย บ่ท้องแล้ว ข้าวสวยเป็นหมันแล้ว ผู้ใดมักคลิปนี้อย่าลืมกดไลค์กดแชร์กดซับตะไคร้เด้อพี่น้องเด้อ อย่าปักตะไคร้เด้อ ฝนมันสิตก อันอย่าลืมกดซับตะไคร้แล้วสิบ่พลาดทุกคลิปดีๆทุกเช้าเด้อพี่น้องเด้อ โอ้ ไปเถอะข้าวเจ้า ข้าวสวย เมียแห้งสิเป็นลมน้ำเสียผากมึง ไปแล้ว